আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স। আমরা কালকে বরাক কণ্ঠ থাকি 60 জনর আমরার এক প্রতিনিধি দল নাগাল্যান্ডর উদ্দেশ্যে রওনা অইবা। তো আমরার যে রুট ম্যাপ যেটা থাকবো যাবার, সর্বপ্রথম যাওয়া অইবো ডিমাপুর, তারপরে কুহিমা, মককচং আর উকা। তে এই চাইরটা জাগাত আমরার টিম যাইবা, বিশেষ কিছু কাজ নিয়া আরি। হখান থাকি আমরার কিছু ভিউয়ার্স অকল আছইন, মানে অনেক দিন থাকিয়া মানে এরা ফোন কররা হখানো যাওয়ার লগে। তো ইখানো যাওয়ার পরে ই যে চাইর জাগাত যাওয়া অইবো, তো আমরার অখানরও মানুষ যারা ইখানো থাকইন আরি, তাইন বিভিন্ন ধরনর সমস্যা আছে আরি, যারা আমরার ইখানো থাকতে গিয়া মানষর মানে এই সমস্যাগুলা ফেস করইন, যে সমস্যাগুলা আমরার ইখানোর মানে অনেকবার তাইন আমরার ইখানোর অনেক প্রতিনিধি অকলর লগে মাতিছইন, ইয়ে করছইন, অগুলা ব্যাপারে মানে তাইন বরাক কণ্ঠে যোগাযোগ করছইন। তো এখনো পর্যন্ত কুনু একটা পজিটিভ কিছু তাইন পাইছইন না। পরে আমরার লগে যোগাযোগ করার পরে আমরা কইলাম, "আচ্ছা ঠিক আছে, আমরা একবার ট্রাই করি দেখমু আপনারার সমস্যাগুলা কিতা।" আর আরো কিছু জিনিস আছে যেটা এখন কইতে পারি না, আমরা যাওয়ার পরে ইখানো এরার লগে সবর লগে যোগাযোগ অইবো। আর এরার যে সমস্যা যেগুলা আছে আমরা এইগুলা জানমু, আর এরপরে আমরা চেষ্টা করমু আমরা সাধ্যমতো কিছু করা যায়নি এরার লগে। তো আমরার প্রতিনিধি দল থাকি এর মাঝে একটা কন্ট্যাক্ট নাম্বার ইখানো নিচে দেওয়া আছে, অউ নাম্বারো আপনারা যোগাযোগ করবা। ইখানো যে বা যারা আছইন, আমরা কুন সময় কুন জাগাত যাইয়ার, আর আপনারা আমরার লগে হকল জাগাত দেখা করতে পারবা। আর ইখানো যাইতে গিয়া আমরার লগে যে লিগেল কিছু ইয়া আছে, যেলা ডিমাপুর থাকিয়া কুহিমাত যাইতে সময় পাস লাগে। তো আমরার পাস অ্যারেঞ্জ করার লগে দুই একজনে আমরার লগে যোগাযোগ করছইন অলরেডি, আমরা এরারে ডিটেইলস দিছি। আর যদি মানে কেউ আমরারে অন্য কুনু প্রবলেম থাকে যেটা আপনারা যেন বরাক কণ্ঠর এরার লগে শেয়ার করতে চাইন, তে নিচের দেওয়া নাম্বারো আপনারা যোগাযোগ করবা, ডিটেইলস আপনারা সব কিছু জানতে পারবা। আরেকটা নিউজ আপনারা শুনলে নিশ্চয় খুশি অইবা। আমরার বরাক কণ্ঠর ডিরেক্টর খৈরুল এনাম ভাই, তাইন আজকে থাকি 2 দিন আগে অলরেডি গুয়াহাটি গেছইন গিয়া। তে মানে অউ আমরার করিমগঞ্জ জিলার প্রায় চাইর পাঁচটা জাগার কিছু পেশেন্ট অকল আছইন যারা একদম মানে হেল্পলেস। তো এরারে মানে কিছু ফাইন্যান্সিয়ালিও আমরা সাপোর্ট দিয়ার, প্লাস এরা অউ ধরনর মানুষ আরি যারা নিজেতেই গিয়া হসপিটালো অ্যাডমিট অওয়ার মতো মানে তারার ইয়ে নাই। তো তাইন নিজে মানে দুই একজনরে লগে লইয়াও গেছইন, আর কিছু অলরেডি তাইন আগে পাঠাইছইন যাইবার আগে গুয়াহাটিত। তাইন গিয়া এরারে কয়েকজন পেশেন্টরে জিএমসিত অ্যাডমিট করাইছইন, আরো এক দুইজন পেশেন্টরে প্রাইভেট হসপিটালো অ্যাডমিট করাইছইন। তো অউ প্রসেসিংটা মানে ধরিলেন 3-4 দিনর মতো সময় লাগে। কালকে পর্যন্ত এই প্রসেসিং কমপ্লিট অইযিবো। অইয়া তাইন ইখান থাকিয়া গুয়াহাটি থাকি আমরার লগে ডিমাপুর জয়েন্ট অইবা, আর আমরা ইখান থাকি আমরা তিনজন ডিমাপুর পর্যন্ত ইখানো যাইমু। আর পরে আমরার মিশন জয়েন্টলি আমরা চাইরজনে ডিমাপুর থাকি আমরা একসাথে শুরু করমু। তো আপনারা দোয়া করবা আমরার মিশনটা মানে কামিয়াব অওয়ার লগে। আসসালামু আলাইকুম। তো আমরা কালকে আল্লাহর হুকুম অইলে রওনা দিমু, আমরা 60 জন। আমরা খৈরুল ভাই তাইন গুয়াহাটিত আছইন, মানে পেশেন্ট আমরার দুই তিনজন জিএমসিত, তো তান তানরে দেখাত গেছইন, কিছু পয়সা কড়িও দিবা অতার লাগিয়া তাইন গুয়াহাটিত। আর আমরা, আমি, জাকারিয়া ভাই আর রিয়াজ, আমরা 60 জন যাইমু। তো আপনারা প্রায় সময় আমরার লগে যোগাযোগ করইন যে ডিমাপুর বা নাগাল্যান্ড আইলে আমরারে কইবা, কুনু মানে এমনে দেখতাম আপনাইন্তরে, প্রায় সময় আপনারা কইন। তো সবর তো নাম্বার, নাম জানা নাই, তো আপনারা আমরার লগে যোগাযোগ করবা, নিচে নাম্বার আছে। আর অখানো গিয়া আমরা বিভিন্ন ফাউন্ড, বিভিন্ন সংস্থা আছে, যে সংস্থাগুলোর লগে আমরা মিলমু, মিলিয়া আপনারার সমস্যা আমরা ইনশাল্লাহ তুলিয়া ধরমু। আর সবে দোয়া আশীর্বাদ আমরার লগে রাখবা, যাতে আমরা সহি সালামতে গিয়া জাগাত পৌঁছিতে পারি। ধন্যবাদ।